อุ๋งอิ๋งเป็นเหตุ ย่าสุภาพออกมาเคลื่อนไหวแบบนี้ เคลื่อนไหวจั่งใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาเว้าฮอดคิวการคิวงานครับ มื้อนี้สาวน้อยเพชรบ้านแพงยังคงอยู่ที่อำเภอหนองหาน จังหวัดอุดร เช่นเก่าเช่นเดิม เพิ่มเติมคือขยายหม่องครับ หม่องทำการแสดง นั่นก็คือบ้านหนองไผ่ อำเภอหนองหาน จังหวัดอุดรธานี หลังจากมื้อคืนอยู่หนองเม็ก ย้ายมาหนองไผ่ อยู่บ่ใกล้บ่ไกลกันครับ บ่ถึง 20 กิโล พี่น้องมิตรหมอแคน แฟนหมอลำ ม่วนซื่นจากหม่องมื้อคืนแล้ว มื้อแลงนี้ก็มาม่วนกันได้อีกครับ กับทีมงานสาวน้อยเพชรบ้านแพง หันมาเว้าฮอดจอดถึงเรื่องราวของคุณย่าสุภาพ หลังจากที่หายหน้าหายตาไปโดนเติบ บ่ได้เห็นปรากฏอยู่หลังเวที บ่ได้เห็นปรากฏอยู่ในรถตู้ เมื่อบ่โดนบ่นานที่ผ่านมา หว่างก่อนสิมาทางกำเมืองอุดรนี่ละ สาวน้อยเพชรบ้านแพงได้มีโอกาสไปเล่นอยู่ที่อำเภอโกสุมพิสัย จังหวัดมหาสารคาม ถือว่าเป็นบ้านครับ เป็นบ้านเกิดเมืองนอนของทีมงานสาวน้อยเพชรบ้านแพง คุณย่าสุภาพก็ถือว่าเป็นเจ้าภาพเจ้าการเจ้างาน ได้ออกมาหาหลานสาว นั่นก็คือหลาน้อยอุ๋งอิ๋ง โดนเติบบ่ได้พ้อกัน สิได้พ้อกันแต่เฉพาะเบิ่งหน้าจอ เพิ่นก็สิติดตามหลานสาวเพิ่นอยู่หั่นละ ด้วยคุณย่าเพิ่นฮักหลานเนาะ หลังจากที่มาพบมาพ้อกัน ย่าสุภาพได้ออกมาเคลื่อนไหวถึงหลานสาว หลานสาวคนงามแบบนี้ครับพี่น้อง ย่าบ่พ้ออีหล่าโดน เป็นสาวก็เก่า คิดฮอดคือเก่า นั่นละ เทิงเพื่อนสาว คือเว้าง่ายๆ ครับ เพิ่นมากับหมู่เพิ่นนั่นล่ะ มาพบมาพ้อกันกับหลาน้อยอุ๋งอิ๋ง มีภาพมาให้เบิ่งครับพี่น้อง ได้ถ่ายภาพคู่กับหลานสาวนี่ เป็นภาพนี่แหละครับ ถ่ายคู่กันอยู่เทิงรถตู้ รถตู้พระนั่นละ อยู่รถตู้พระ บ่งบอกถึงหยังครับ ความรู้สึกของผู้เป็นย่า หลังจากที่ลาวเจ็บไข้ได้ป่วยบ่สบายมาก็โดนเติบเนาะ แล้วก็ล้มหมอนนอนเสื่อโดนเติบ ก็ได้หลานสาวนี่ละเป็นแฮงเชียร์เป็นแฮงใจ ได้ใส่คาถาหลาน้อยอุ๋งอิ๋ง ก็พ่องกัน หลาน้อยอุ๋งอิ๋งไปยามแต่ละครั้งแต่ละเทื่อนี่ลาวดีอกดีใจ ฟ้าวคว้าหลานสาวมากอด ด้วยความฮัก ด้วยความแพง ด้วยความทะนุถนอมนี่ละ ถือว่าย่าสุภาพนี่ลาวก็เป็นผู้หยังครับ ผู้ก่อตั้งเนาะ ผู้ก่อตั้งร่วมกันกับพ่อสงกรานต์ ก่อนสิมามอบให้ผู้เป็นลูกชาย ลูกชายหล่าสุดท้องนี่ละ นั่นก็คือบอสโจ เป็นผู้บริหาร ณ ปัจจุบันนี้ และก็ได้หลานสาว หลานสาวค้ำลูกหลานสาวคูณอย่างหลาน้อยอุ๋งอิ๋ง ได้มาอยู่ในชายคานำ ถือว่าเป็นบุญเป็นวาสนาเป็นบารมีก็ว่าได้ สาวน้อยเพชรบ้านแพง จั่งได้ขึ้นชื่อว่าสาวน้อยเพชรบ้านแพงเต็มตัว รอคอยมาจักว่าจักปี หลาน้อยอุ๋งอิ๋งก็รอคอยมาตั้งแต่น้อยจนถึง 16 ปี สาวน้อยเพชรบ้านแพงก็ตั้งชื่อสาวน้อยเพชรบ้านแพง จวบเวลา 30 กว่าปี ณ ตอนนั้น 38 39 ปี หลาน้อยอุ๋งอิ๋งจั่งค่อยเข้ามา อยู่ในชายคาสาวน้อยเพชรบ้านแพง สร้างให้สาวน้อยเพชรบ้านแพงนี่ สมชื่อสมนามว่าสาวน้อยเพชรบ้านแพง ย่าสุภาพนี่เป็นคนออกปากเอง สมชื่ออีหลี แต่กี้แต่ก่อนก็บ่คิดว่าสิดังปานนี้ บ่คิดว่าสิมาฮอดปานนี้ หลังจากที่ล้มลุกคลุกคลานมา ในช่วงของบอสโจก็ล้มลุกคลุกคลาน แทบสิไปบ่รอดพู้นละ เว้ากันง่ายๆ เหลือกระดานแผ่นเดียว กว่าสิก่อร่างสร้างโตขึ้นมา กว่าสิย่างได้อีกครั้งหนึ่ง แล้วก็มีหล่าน้อยอุ๋งอิ๋งนี่เข้ามาพยุง พยุงโตขึ้น ดึงเอาสาวน้อยเพชรบ้านแพงขึ้นมาสู่ในวงจรหมอร้องหมอลำ ณ ปัจจุบัน เฮาสิเห็นได้ว่า ความเป็นมาหรือว่าสตอรี่บ่ธรรมดาครับ คุณย่าสุภาพเอง พ่อสงกรานต์เอง ต่อสู้ดิ้นรนมา เพื่อหยังครับ เพื่อเลี้ยงบุคลากรหรือว่าเลี้ยงคนอื่นๆ นี่ละ ให้มีอยู่ ให้มีกิน ณ ตอนนั้น ให้มีหม่องทำมาหากิน จวบจนมาถึงผู้เป็นหลาน อย่างหล่าน้อยอุ๋งอิ๋งนี่ มาผู้เป็นลูก มาผู้เป็นหลาน คือจั่งหล่าน้อยอุ๋งอิ๋งนี่ มาพยุงให้สาวน้อยเพชรบ้านแพงนี่ มีการมีงาน สร้างงานสร้างอาชีพ ให้กับหลากหลายชีวิตได้ลืมตาอ้าปากได้ ในช่วงที่หล่าน้อยอุ๋งอิ๋งเข้ามา ณ ตอนนั้น จน ณ ถึงปัจจุบันนี้ ความเป็นย่า ความเป็นหลาน ในช่วงหลังๆ ก็ห่างเหิน เพราะหยังครับ ปัญหาสุขภาพเนาะ ย่าสุภาพลาวก็เจ็บไข้ได้ป่วย แล้วก็บ่สบงสบาย สิไปตะล่อนตะล่อนคือแต่ก่อนก็บ่แม่น เพราะอายุอานามก็หลายแล้ว แล้วพักผ่อนอยู่บ้าน ให้โดนๆ เทื่อ ถ้าสาวน้อยเพชรบ้านแพงไปแสดงใกล้ในละแวกไส จังหวัดมหาสารคาม เดินทางบ่ไกลบ่ไกล ลาวก็มาเยี่ยมมายาม มาให้กำลังใจลูก มาให้กำลังใจหลาน ถือว่าเป็นหยังครับ เป็นบุคลากรที่สำคัญ สำคัญยิ่ง สิถิ่มสิปะก็บ่ได้เด้ เพราะว่าเป็นผู้ก่อตั้ง ถ้าบ่มีเพิ่นก็บ่มีสาวน้อยเพชรบ้านแพงในมื้อนี้ เอา สำหรับคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับพี่น้อง ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยง อยู่ดีมีแฮงสู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม